ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណរាជបឋមនេះសូមជម្រាបលោកនាងស្ដាប់ពោឆ្នាំថ្មីនិងស្គ្រៀងពីពនីឲ្យខ្មែររួមរួមគ្នាដើម្បីរំដោះប្រទេសជាតិចេញពីកណ្ដាប់ដៃប្រទេសយួនរៀបរៀងដោយអ្នកស្រីបណ្ឌិតចកសខុនប្រធានចលនាខ្មែរម្ចាស់ស្រុកនៅប្រទេសបារាំងខ្ញុំសូមថ្លែងអំណរគុណជាអ្នកកម្មការដល់សមាជិកសមាជិកានៃចលនាខ្មែរម្ចាស់ស្រុកទាំងអស់នៅជុំវិញពិភពលោកចំពោះការតស៊ូប្រដំដៃដល់អង្គអាចរបស់បងប្អូនដែលបានបូជាទាំងកម្លាំងកាយកម្លាំងចិត្តនិងកម្លាំងថវិកាគ្រប់បែបយ៉ាងនៅក្នុងឆ្នាំ2017កន្លងទៅនេះក្នុងគូបំណងរួបរួមការពារប្រជាជាតិខ្មែរឲ្យរួចផុតពីកណ្ដាប់ដៃបរទេសដើម្បីឲ្យប្រជាជាតិខ្មែរអាចរស់នៅបានក្នុងសន្តិភាពរុងរឿងនិងថ្លៃថ្នូរដោយប្រជាពលរដ្ឋដទៃនៅក្នុងពិភពលោកនេះដែរស្ថានភាពនយោបាយបច្ចុប្បន្ននៅកម្ពុជាក្នុងឆ្នាំ2017កន្លងផុតទៅនេះបាននាំឲ្យប្រជាជាតិខ្មែរដើរមកដល់ចំណុចមួយដែលអ្នកនយោបាយខ្មែរម្នាក់ៗត្រូវតែធ្វើការជ្រើសរើសយកផ្លូវមួយដើរដើម្បីឲ្យពលរដ្ឋខ្មែរចេញរួចផុតពីរបបគ្រប់គ្រងសព្វថ្ងៃដែលគ្រប់គ្រងដោយគណបកប្រជាជនដែលមានយួនជាអ្នកធ្វើភ្លៀងធ្វើផ្គរមកលើប្រជាជាតិខ្មែរទាំងមូលតាំងតែពីឆ្នាំ1979នោះមកម្ល៉េះនៅក្នុងពេលនេះផ្លូវដែលខ្មែរត្រូវដើរទៅមុខមាន2ដែលអ្នកនយោបាយខ្មែរម្នាក់ៗត្រូវតែធ្វើការជ្រើសរើសផ្លូវទី1គឺជាផ្លូវបំបែកចេញពីផ្លូវចាស់ដែលអ្នកកាន់ចង្កូតត្រូវតែបត់ផ្លូវទី2គឺជាផ្លូវដែលមានរង្វង់មូលដែលអ្នកកាន់ចង្កូតវិលចុះវិលឡើងហើយអាចនឹងធ្លាក់ចូលមកផ្លូវចាស់ដដែលវិញក៏មានដូច្នេះតើអ្នកនយោបាយខ្មែរនឹងជ្រើសរើសយកផ្លូវណាមួយណាផ្លូវបំបែកឬក៏ផ្លូវរង្វង់មូលយើងខ្ញុំសូមរំលឹកបងប្អូនខ្មែរថាក្រោយពីវាពិឃាតចន្លោះឆ្នាំ1975-1979ពួកខ្មែរក្រហមផ្នែកខ្មែរវៀតមីញមានហេងសំរិនជាស៊ីមប៉ែនសុវណ្ណហ៊ុនសែនជាដើមដែលជាអ្នកដឹកនាំគណៈបកប្រជាជននៅពេលនោះបានត្រូវយួនលើកបន្ទប់ឲ្យឡើងកាន់អំណាចរហូតមកដល់ឆ្នាំ1991ពលគឺរហូតមកដល់ថ្ងៃកកើតស្ថិតិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសស្ដីពីកម្ពុជាដែលមានជំនួយពីសហគមន៍អន្តរជាតិបន្ទាប់មកក៏មានការបោះឆ្នោតលើកទី1ដែលរៀបចំឡើងដោយអង្គការសហប្រជាជាតិកាលពីឆ្នាំ1993តែគណៈបកប្រជាជនកម្ពុជាបានចាញ់ឆ្នោតគណៈបកហ្វុនស៊ីប៉ិចហើយងើបមិនព្រមទទួលស្គាល់លទ្ធផលប្រកាសដោយអង្គការសហប្រជាជាតិនោះទេពេលនោះគណៈបកប្រជាជនក៏បានគំរាមផ្តាច់ខ្លួនដោយទាមទារឲ្យពុះប្រទេសកម្ពុជាជា2ក្រោមការសម្របសម្រួលដល់ខ្ពង់ពុះពីព្រះករុណានរោត្តមសីហនុឬព្រះបរមរតនកោដ្ឋការពុះប្រទេសកម្ពុជាជា2ក៏បានខកខានទៅវិញតែប្រទេសកម្ពុជាក៏មាននាយករដ្ឋមន្ត្រី2ដើម្បីដឹកនាំរដ្ឋាភិបាលតែមួយគឺទ្រង់នរោត្តមរណឫទ្ធិនិងលោកហ៊ុនសែនមិនយូរប៉ុន្មាននៅក្នុងអាណត្តិទី1នេះតែម្ដងគណៈបកប្រជាជនក៏បានធ្វើរដ្ឋប្រហារកាលពីថ្ងៃទី5-6កក្កដាឆ្នាំ1997ដើម្បីទម្លាក់ទ្រង់នរោត្តមរណឫទ្ធិនិងគណៈបកហ៊ុនសែនពេចពីអំណាចហើយគណៈបកប្រជាជនក៏បានឡើងគ្រប់គ្រងរដ្ឋាភិបាលម្នាក់ឯងតាមបែបបន្លំសន្លឹកឆ្នោតគ្រប់អាណត្តិរហូតមកដល់សប្តាហ៍ថ្ងៃនេះពលគឺជិត40ឆ្នាំហើយនៅក្រោមការគ្រប់គ្រងរបស់គណៈបកប្រជាជនព្រឹត្តិការណ៍នានាដែលប្រជាជនខ្មែរបានទទួលរងគ្រោះនោះគឺកវាពិឃាតក5ចន្លោះឆ្នាំ1984-1986រដ្ឋកម្ពុជាដែលដឹកនាំដោយលោកហេងសំរិនជាស៊ីមហ៊ុនសែនពេលនោះបានបន្តសម្លាប់ជីវិតប្រជាជនខ្មែរជិតកន្លះលាននាក់បន្ថែមពីក្រោយវាពិឃាតខ្មែរក្រហមប្រមាណ3លាននាក់នោះរួចមកហើយសូមបងប្អូនចងចាំថាសម័យកោះ5នេះมันមានវត្តមានក្រុមខ្មែរក្រហមពលពតទៀតទេគឺមានតែក្រុមខ្មែរក្រហមវៀតមីញដែលនៅក្នុងជួរគណៈបកប្រជាជននេះតែម្ដងខព្រឹត្តិការណ៍ទី2គឺប្រជាជនយួនបានចូលមករស់នៅក្នុងប្រទេសកម្ពុជាយ៉ាងកុក្រឹកកុក្រែងដោយទឹកបាក់ទំនប់នៅក្នុងទីក្រុងធំធំនិងសពថ្ងៃមាននៅរហូតដល់ទៅតាមមូលដ្ឋាននិងតាមជនបទនានាគ្រប់កន្លែងនៅក្នុងប្រទេសកម្ពុជាយួនអន្តោប្រវេសន៍ទាំងនោះ
มันบานทัดในกรามการควบครองระบบริรัฐาภิบาลขมายนุเตแต่ทัดในกรามการควบครองตัวระบบสมาคมยุนได้มีที่ตั้งในกรบมูลฐานขัดกรองในประเทศกัมพูชายืนยุคตามระบายการระบบอินโดชัยนาริพอร์ตใครตัวละชนะมวยป้อมประบุร้อยแปดสิบบุญบ้านมันเจียธาในตามมูลฐานในกรมจุนยุนบานการลาวระหดเราจะมาเพย์เพื่อร้อยในจำนวนประชีพรัฐขมาย จำนายในขนมริชทินีกรงในกรมจุนยุนเมียนการลางระหดดาวเตินห้าสเปียรอยจ้อยเลยชั้นปีปอดอับลำใบนี้ปูคือสามสับลำบุญชั้นก่อนลาวมหาอีตาในกรมจุนยุนเมียนประมาณเนตเตอร์ในเรือตึกใดกัมพูชีสับทั้งไงประหารจีปอดอับขมายแต่จีจุนคิดเพ่งเต็กในเรือตึกใดกำนัดครูนแต่หาจีดัง ตามมีในกรมจุนยุนประมาณเนตเตอร์ได้มีสัตว์มักชนาวบ้าดูชนเนยถ้าตามเมนเตและที่ประเทศทั้งประเทศเปิดประกาศในครั้งประเทศกัมพูชาในฮาวิคือเจริญกลในสัตว์เด็ดกรรมระบบประชีพขมายยืงระหดมารอสัตว์ไงนี่ที่ปิเศษในกรมจุนยุนอย่างนี้บางกรุ๊ปเกลียวอย่างมึงมัดมีสัตว์เชียงปุระขมายมีจักรสัตว์เตียนได้สมาคมยุน และรัฐบาลขมายเชี่ยอยองยุนบ้านอนุญาตอับังการเอาอำนาจในปิปิงมูลฐานคายกรงในครองปฏิกรรมปีเจียตั้งปีชนามปีปอนใบหมอกแหล่ได้มีดุสักเคหนึ่งโลกยุหกรีที่ฮัตเลคเคในสราจอและใบรอยการสปีซอโจใบทั้งไงตีมาเพย์บุญคายเมซาชนามปีปอนใบและใบบังการสมาคมยุนอับประมุ่นในกัมพูชีสมาคมยุนอย่างนี้ เมนลุกจ้าบัญชีหรือสมชีเกียประเทียนกรุ๊ปกรองสมาคมยวนเตียงอ้อในครองปฏิกรรมปีเจียงมูลก็เพียบไกลกรอในปรัดขมายการจะยอดดนตาคลางหลางคลางหลางลายซาติการเริ่มอ้อยกได้ทีเดียสมัยหนังกลางเงียบปีปรัดขมายดาวเนี่ยเมียนอำนายหนังเนี่ยเมียนหลุยดับใบยอดตะบอมปอนพุกดพุกงดอนในกรมชุนยวนเตียงนุ่มปรุกณะปะประเจียชน เตยแต่ตอบสนองสองกุญยุนได้เก็บบันลึกบันตบคลุนอ่านบันกั้นอำนาจตั้งปีชนะมวยความระบุรอยสรมบุญหมกตัวสับไงนี่ข้อการบรรจุจุ่มเนียงการยุนหนึ่งขนมขมายเวียดมินหนึ่งขนมชั่วรัฐบาลตั้งปีมูลฐานหรือโฮตัดออกสละกบปูลบานในทางประปอนรัฐบาลในประเทศกัมพูชาแต่งมูลตระบานกรุบกรองดาวจุ่มเนียงการยุนแต่งอ่ะเง่อ กับบังคับพรมแดนในโกหนังพรมแดนสมบทพร้อมเตียงกับบังมงโกพรมแดนในโกกัมพูชาเวียดนามดาวบังคับโจมกนงตึกในกัมพูชานุบานเถื่อไอขมายตีมวยคือบัดบังได้สมบทขมายออกจำนวนใบเมินกิโลเมตรละตีปีคือตุกบันทายอายุนหมกเถื่ออาชีวกรรมในเลยเต้สมบทขมายจำนวนมวยเมินกิโลเมตรละแถมตีได้ไปหาทางดอกบอลตึกประวัติศาสตร์หนุ่มตีใบ คือเธออัดขมายบัดบองก็มวยจุ่มนูนโดยเฉพาะตรอนังก็กระเจาะแทะเสียดามตีบุญคือเนื้อดอกบ้องได้โกวิญญูกับบังคับพรมแดนขมายยูนบัดเธอแอบปวดรักขมายแต่รู้เนื้อตามสายพรมแดนตามไปโดนตามหมอกนุบัดบัดบองสายจำกาได้ตีจิจารันอัดกุนันเนียละนังละจ่อกะดักตึกได้ขมายสัมปตินแต่อัดกรมหุ่นยูนรอบเลียนไอตาสำหรับเธอจำกากระสูนุ ก็จิกุธนาทอมนาได้สำหรับจิตสักมาปรุงวิอาจิจมรอกดอกประสาบอมพอดขนมการลุยมังกรกองตอบยวนเชียนเปลี่ยนตึกในกัมพูชีไอ้บุกมังกรคลุ้นในขนมปฏิกรรมปีเจียดับใบวิลกโยปฏิกรรมปีเจียอย่างมูลก็อายถาบานปรุงในขนมจำกาการสู้อย่างนุ๊กเขมียนการมังกรจิตสักมาหนุ่มเต้คือสัตย์ยูนหนึ่งกรมครูซาช่อ สติกเกตสำคัญระบบปฏิกรรมปีเจียโดยเฉพาะหมกปุ่นเตสิจอตู้ระกมในกลุ่มตระบันทะเลตื่นเรือกระดับใดในกรมจุนยูนสเตอร์แต่เดิมออกเจอสติสัญญาสันติเพียบที่กรงปารีสในปีการปีเจียแทนแบบเพลย์ใบตัวลายชนะหมู่ความปรับบุรุษการเสริมมวยคือจีช่างเตะดอลล์ออร์ระบบสหกรมอันตรายชีตดับใบสร้อยสร้างปีเจียคิดขมายเอาฤกษ์พอดปีกระดับใดเชียนปีนปีสำนักประเทศเวียดนาม ตัวจุ่มวิ่งสถิติสัญญาสัมพันธ์มือนี้บานเตอร์คณะปะประชาชนชวนชลี
ហើយបានចោទប្រកាន់អ្នកការពារនិងអ្នកអនុវត្តសិទ្ធិសញ្ញាសន្តិភាពនេះថាជាជនក្បត់ជាតិថែមទៀតផង ឈ ការសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាកាលពីថ្ងៃទី 16 ខែឆ្នាំ 2017 នឹងដកសិទ្ធិធ្វើនយោបាយពីសកម្មជនគណបក្សសង្គ្រោះជាតិចំនួន 118 រូបថែមទៀតនោះគឺជាអង្គភាពព្រៃផ្សៃដែលពលរដ្ឋខ្មែរនៅសហគមន៍អន្តរជាតិនិយមវិញពិភពលោកបានកោតទោសនិងបានដាក់សម្ពាធយ៉ាងខ្លាំងក្លាទៅលើរដ្ឋាភិបាលខ្មែរអាយ៉ងយួនមួយនេះព្រោះសហគមន៍អន្តរជាតិនោះបានខិតខំកសាងយ៉ាងម៉ឺងម៉ាត់ប្រុសប្រដាច់នៅលទ្ធិប្រជាធិបតេយ្យដ៏ល្អមួយជួនប្រជាជាតិខ្មែរកាលពីឆ្នាំ 1933 តាមមានការអបឋមដល់សុខស្វាយពីអង្គការសហជីវជាតិនិងពីប្រទេសហត្ថលេខីនៃសិទ្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស្ដីពីកម្ពុជាថ្ងៃ 23 តុលាឆ្នាំ 1961នោះផងដែរនៅពេលនេះអ្នកដឹកនាំប្រជាជាតិខ្មែរត្រូវជ្រើសរើសផ្លូវមួយដែលនាំឲ្យប្រជាជាតិខ្មែរចេញផុតពីគ្រោះមហន្តរាយនេះតើរើសយកផ្លូវបំបែកឬក៏ផ្លូវរង្វង់មូលទី 1. បើលោករើសយកផ្លូវបំបែកគឺខ្មែរយើងត្រូវតែបត់យកផ្លូវផ្សេងពីមុនពូគឺយើងត្រូវតែដើរបែកចេញពីគណៈបកប្រជាជនដើម្បីនឹងឲ្យពលរដ្ឋខ្មែរអាចកសាងអនាគតនយោបាយមួយសមស្របទៅតាមសិទ្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស្ដីពីកម្ពុជាឆ្នាំ 1961 ក្នុងការការពារអធិបតេយ្យភាពឯករាជ្យភាពបូណាភាពនិងភាពមិនអាចរំលោភបាននៃដែនដីអភិគតភាពនិងឯកភាពជាតិខ្មែរទី 2 បានលោករើសយកផ្លូវរង្វង់មូលគឺខ្មែរយើងនឹងដើរតបជុំវិញរង្វង់មូលនៃនយោបាយយួននុពលនីយកម្មដែលមានច្រកចេញច្រើនដែលយួនគេបានធ្វើទុករៀបចំសម្រាប់ខ្មែរណាដែលចាំតែទទួលលៀបសក្ការៈនិងអំណាចដែលមិនខ្លាចនឹងដើរតាមនយោបាយមិត្តភាពមើលឆ្នាំនៃប្រជាជនកម្ពុជាលាវវៀតណាមដូចជាបកកុម្មុយនីអនុចិនបកប្រជាជនបដិវត្តកម្ពុជា ប្រជាជនកម្ពុជាបសុជាតិកម្ពុជាលក្ខណៈលាក់នឹងនៅមានជាបន្តបើសិនជាអ្នកដឹកនាំខ្មែរជ្រើសរើសយកជំរើសទី 1គឺផ្លូវបំបែកជំរើសនេះកំពុងតែពេញនិយមហើយព្រោះរឿងអាស្រ័យទាំងប៉ុន្មានរបស់គណៈប្រជាជនកំពុងតែត្រូវបានពលរដ្ឋខ្មែរនិងសហគមន៍អន្តរជាតិវិញមុខបង្ហាញជាសាធារណៈអំពីកម្លាំងសេដ្ឋកិច្ចកម្លាំងយោធានិងកម្លាំងសន្តិសុខ ប្រមូលផ្តុំតែមួយនៅក្នុងរង្វង់គ្រួសារលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងបព្វព្រមទាំងប្រើអំណាចផ្តាច់ការគំរាមកំហែងទៅលើប្រជាពលរដ្ឋខ្មែរខ្លួនឯងដូចជាការបំបិទសិទ្ធិក្នុងការបញ្ចេញមតិដោយសេរីការបោះឆ្នោតដោយបន្លំមិនសេរីមិនត្រឹមត្រូវនិងមិនយុត្តិធម៌និងសិទ្ធិក្នុងការរស់នៅដោយសុវត្ថិភាពជាដើមសព្វថ្ងៃគ្រូអភិជារបស់គណៈបកប្រជាជនកម្ពុជាគឺវៀតណាម មានការបារម្ភយ៉ាងក្រៃលែងហើយគេកំពុងតែចាត់វិធានការគ្រប់បែបយ៉ាងដើម្បីទប់ស្កាត់ទំនាស់ផ្ទៃក្នុងរបស់គណៈបកប្រជាជនដែលសម្បកខាងក្រៅកំពុងតែប្រេះស្រាំទ្រុះធ្លាយបំរុងនឹងញាស់ជាកូនក្រុមតូចតូចបែកចេញប្រសិទ្ធប្រសាយហើយដែលបំរុងនឹងហាយទៅទឹះផ្សេងទីទីពីគ្នានោះពិបត្តិនេះជាមូលហេតុដ៏ធំមួយដែលអាចបង្កាក់នយោបាយយូនុពលនីយកម្មនៅកម្ពុជាឲ្យខកខានបាន ចំណែកឯសហគមន៍អន្តរជាតិវិញនោះក៏គេកំពុងតែធ្វើសម្ពាធយ៉ាងខ្លាំងក្លាក្រៃលែងណាស់ដែរដើម្បីទាញកម្ពុជាឲ្យដើរចូលក្នុងគន្លងលទ្ធិប្រជាធិបតេយ្យដោយបានចែកនៅក្នុងសិទ្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស្ដីពីកម្ពុជាថ្ងៃ 23 តុលាឆ្នាំ 1961នោះដែរសហគមន៍អន្តរជាតិកំពុងតែអូសទាញប្រទេសកម្ពុជាឲ្យដើរទៅតាមគន្លងលទ្ធិប្រជាធិបតេយ្យដែលបង្ខំឲ្យរដ្ឋាភិបាលកម្ពុជាទទួលស្គាល់គណបក្សប្រ
ង្គ្រោះជាតិនិងទាមទារឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដែលរដ្ឋាភិបាលកម្ពុជាបានព្រមរៀបចំតាមសំណើរបស់អង្គការសហប្រជាជាតិកាលពីឆ្នាំ2012ពលគឺនៅមុនពេលបោះឆ្នោតអាណត្តិទី5ឆ្នាំ2013នៅក្នុងនេះខ្មែរអ្នកស្នេហាជាតិមួយចំនួនយ៉ាងច្រើនលើសលប់
ก่อนเตรอหนึ่งจังบานอเมริกาอนุวัตเนื้ออนุสัตว์ระบบโลกสุริยะประสาทสุบดีเนี่ยในการพิเศษในองค์การสหประชาชาติเกียรติสไตรปิสติมนุษย์ในการปิเชียการปิชนามปีปอนด์ปีในเรื่องอนุสัตว์นี้ทำไมมีจัดสรุปกับบานทั่วสำนักหนึ่งและคันก็บอกกับบ่ายในองค์การสหประชาชาติการปิชนามปีปอนด์ปีผ่องได้ ดับไปทั่วอัปปะปอบวัชนาวหนึ่งประปอนตุลาการในกัมพูชีคือประปอนมุ้ยได้ไอกรีหนึ่งมันดมเอียงสำหรับการวัชนาวตรำตรึงหนึ่งยุติทัวสำหรับปุรัฐขมายมีจักรศรบสมบัติโอนเชียบทางประปอนวัชนาวหนึ่งประปอนตุลาการไอกรีปีกนับปฏิชีชนนี้คือชีแลกขันหนึ่งชีกุลลึกแต่มุ่ยกุดได้ไอทั่วไอปุรัฐขมาย อาจสำเร็จอนาคตนโยบายในกัมพูชีโดยปลดขมายคุณไอบานบัตรเส้นที่แหลกดังนอมขมายเชื่อเรื่องโยกชุมเรื่องตีปีคือเพลย์รวงวงมูลหนุ่มเป็นนุ๊กเนี่ยนโยบายขมายหนึ่งดาโจตะคุณรวงวงมูลมวยได้เว้นในจุ่มเว้นกระนาปะประเชียชนดอกได้โดยคณิตแบบบัตรนิสธานกาคราวประหาไงตีปรามประมวยกักกระดาชนะมวยปลอมประบุร้อยกายสับประปีชนะปีปอดับใบ หนึ่งประหารชีวิตโดยคณิตในชั้นปีปอดับประบายขามุกนิดได้เขียมส้มรวมลึกถ่าในกราดับประหารชั้นมุกปอมประบุรุษกายสับประปีเพลียมนุ่มปุรคมาบานเคยเมียนเพลย์บอมใบมุ้ยโดยชั้นนิดได้ใต้เนี่ยนโยบายขมายเต็มอ๋อบานตรารับแต่ดาโจขนงรวมฟงมุ้ยในกระนาปะประชีชนมาลองตีดปุรคือโจตบวชนาวขนงประปอนวชนาวมุ้ยได้มันอภิเกรตมันเสกเกรตมันยุติทัว หนึ่งกรุ๊ปเกิร์ลได้กระนาปะประชีชนได้เกจีเนจ่ายจ่ายเอาสมเลหรือเอาอัศนะในครองสุพีแต่ปักได้กูรบเกตามเจ็ดกิจจังดับใบบางหางมาแต่เกจต่างอันตรายเกจท่าปฏิกรรมเกจบ้านกรุ๊ปตามหลุมน้อมและที่ปฏิเกจทบไตสลับฉบับรวยหายตุบใบขี่ปฏิเกจปรักขมายมันยัดสลบสลายกระโหยมเตรียมเตรียมการปิดอย่างนากอดดอยก่อขมิเนนาเฮียนหรือกำไรได้ไอ้เล่นนี่หนึ่งมองนี่ ทำไมมันจะสลบบางสังเกตเคยถ่าปรักขมายในกรุ๊ปจอนถนัดอย่างขนมสลบหนึ่งอย่างกลายสลบบางใบเจงชันแตะแต่มวยกือเชื่อหรือยกชุมเรื่องตีมวยกือเพลย์บอมใบโดดดึกเหนียวเราคิดสังคมทานแต่ดักนอมขณะปะระบกเก๋หนึ่งมันดาวติดโจขนมรวงมูลในขณะปะประเชียชนโดยพิมลเตเต้หายปรักขมายสังคมทานแต่ดักนอมขมายแตงนุเก๋หนึ่งยกจัดตุกดะ อัมพีกาพระประโดอบานเตรมเตรในประปอนบัชนาวหนึ่งประปอนตลาการมุ้ยดอหล่อสุจริตยุติทัวเตรมเตรในกัมพูชีเชียกมหัศสำหรับเรียกขมายสลดตรองปรุนิชีกันลืมมุ้ยดอเรืองม้วนดับใบดอสไลปัญหายูนุปนิกรรมในกัมพูชีต้อยเตวิงหมกต้นหนึ่งไทยนี่ขมายมันจะสกบาสังเกตเคยถ่าและดักน้อมขณะปะในมุ้ยในมุ้ยเนื่องจากตัวตรายเพลิดตาและตามลมน้อมดอได้ดอได้ โดยการปิดชั้นมวยปลอมปรับบุรุษการเสพปรับปีหนึ่งชั้นปีปอนด์ดอกใบหนุ่มเตี๋ยไทยปลุยยืนบานเคืองขณะปะประชังบานใบกิจการบ่มไหนกิจการกลมหากรมในมวยหนุ่มมวยคอมเพียยิ้มดัดดามอัดด้อมมาเพียบจิตปะประชังดับใบโจตบวชนาวในกล้องประปอนวชนาวหนึ่งประปอนตุลาการสับไงดอกใดดอยพลิกถ่าเนี่ยดามีชั่วโมงในขนมจีบวชนาวดับมาเรียบจำลางในขณะปะปิดชีจนุ มีสิ่งจิตขมายเตรมเตรย์ปุตประกอบได้หรือก่อนสมาชิกในคณะกรรมการชีดบอชนาวพิจารณ์ชีดอำนาจเชิงโมปิกณะปัญโยบายได้มั่นอภิเกรตประปอนตุลาการสับไงคือชีอายองหรือบอกณะปัญเชิดชีชนละหนึ่งหลักสมบัติโอนจำจำทางและที่ประเทศทวีปไต่แต่การเชิงโมปิกาบอชนาวได้บังลำนี้ บางไฮสบอกไกรหรืออ้อโดยจิตพลายหรือเวียแต่ในขันขนงขณะปะประชีชนในการบำราญนโยบายยุนุปนิจกรรมในการปะเชียบปันต่อดอกดายเต้โดยเช่นเมดักนอมและดาวโจครองรวงมูลคือกรอนตะเคียปะรนนอบหรือบอกขณะปะประชีชนดับใบเลียบสการะตัวขลุนในดาบักประปุรัฐไม้เอาโปรโมทวิกาสำหรับขลุนดับอัดเอ็นขมักแต่ปนนก มันแม่นดับใบดักสายปัญหายโยนุปนิยกรรมในกัมพูชีนุเตขมายมันจะซอกโซมอัมพิวเนียดับบองพระโอรวมเชิงขมายเต็มอ๋อท่าดับใบซอยซ่องมีตะพูมเยืองบองพระโอนไตรแต่เชื่อเรื่องยกเพลิงบองใบปีกนับปะปีชีจุน
อายอบอติสนี่จิไลคาบางประโอสมาชิกสมาชิกาขมายมจะสอบเต็นออกชิติกรุปหนึ่งชิติสระลังเป็นนี่ยุบาลเคยยังชิบาฮาวิทาเพลย์และยืดระดานุคือเมียนตั้งปีกำนาหรือบอกขมายมจะสอบเยิงหมดมาแหละตายกรมนโยบายเนี่ยหนึ่งปุระขมายมุจมนูนในแต่ชื่อหรือการโฆษณาก็ซาทานึกชนะกระปะโดยเชื่อจนมุ่งร้อยเพียรอยตั้งปีจารณะด้วยบอกหายลุก ในปีนี้การคอมเพลงปลายระบบยืงจำนวนต่อปีชั้นก่อนลองเดือนนี้กำปองแต่เจงจีพลายกาโดยได้ยืงบันฟองปรัชนาเฮยทวิตบัตรแต่ยืงมันต่อบัตรได้แต่ดอกกุ๊กได้ระบบยืงมือร้อยเพียรเมนปิดแต่ในปีนี้คือจีเปียนมวยเราสำคัญเชียงเป็นนานาเดียนอ๋อได้ยืงเตาแต่เพื่อสหการจมวยปะนโยบายนะหรือจมวยกรมนะได้ช่วยเรื่องยกเพลย์บอมไบ ดับใบน้อมคณีดับบานช่ายเจงปีนโยบายยูนุบริจิกรรมชุบเตอร์โรและทิพย์ทีตะปไตปัดประกอบการเพื่อสหการนี่ดำเริ่มอายุเนี่ยมีการเลือกบองการปรุงประหยัดในการยุโยคณีกันแต่คลางลางคลางลายทำไมมันจะส่งยืมหนึ่งรงจำสำหรับมัดเตอร์บอเนี่ยในโยบายหนึ่งบองโอนขมายเด็ดอ๋อและมีจัดจองสไฟเราหยุดสามมุ้ยเด็ดออกคณีดาวซอมสรอ แต่เงินอำนาจชุบตะโรและทิพย์ทีตะปไตปัดประกอบตามหลักตะเพียบหนึ่งตาสมัติเพียรบอยืงมาเนี่ยสมบัติองค์กรมพลีไอซ์ท่าเอาไว้กระดอยบอยืงมันเทือกคลุนยืงสำรับคลุนยืงหนึ่งสำรับกองจ่ายยืงตินุขมีบารติน่าหรือขมีพระองค์นามมุ้ยไอ้หมกเทือกจุ่มนุยืงบานลอยอย่างฉันกิจกรรมแต่ช่วยอนัตอโซยืง หรือกับช่วยสำรวจเป็นสกัดการระบายยืงแต่ปนนอบอกโอรมชิดขมายเตียงอ๋อจิตติกรุปเลิงจิตติสระลังเขียมสมเชียร์ออกกะดาวมหาลัยเรกนิดได้พลงเนียมจารณาขมายมแจ๊สสกปิภพโลกเขียมสมประสิทธิปอบอกว่าสุสัยสไลมงกุลวิบอลสกรุปประกาดาวไปที่ปรักขมายเตียงอ๋อได้กำปุงแต่รุ่นเนยขนมปฏิกรรมไปเชียร์สักไงกันใดเนื้อเลือดตึกได้อัตยตามหานกอขมายกันใดเนื้อไกรสกกันใด สมอภิโอรวมเพียรขมายเตียงอ๋อตัวตัวบานเลยสิกได้ศพสันติเพียบหนึ่งจุกเชียร์ครบเป็นสกัดกรรมสนาหาเชียร์เตียงอ๋อโดยบ่มน้องและบอมปอนบานฟองปรัชนาเรียงเรียงครุ่นจบสมเตียบดาชัมทำไมปีปอนรับรำใบนี้ประเทียนโปเชียดาวประเทศกัมพูชีหนึ่งดาวประเทศปูรักขมายในการอนุวัตประกอบในสติสัญญาสันติเพียบตีกรงปารีสในปีกัมพูชีชนะมือปอนปรับบูรการสมุยได้ที่อาวุธดาวพิเศษ สำหรับกาปีอัตตะไตเพียบไอกระเพียบบนนาเพียบหนึ่งเพียบมันอารมลูกบ้านในใดใดอาเพียกัตตะเพียบหนึ่งไอกระเพียบเขียดขมายสมเตียวได้ช้ำทำไมปีปอนรับรำใบนี้ประเตียนเปอร์ตอนนี้ดักน้อมสมาชิกหนึ่งสมาชิกการในกระละปะสังครุเชียเตียงอ้อไอประกันโกจมโหเรื่องมวมหนึ่งลายตามชั้นเตะระบบปีปอนรับขมายแต่เห็นพระโดสลับรูดับใบชิดมิตรภูมิคล้วนหนึ่งประเตียงกัมพูชีในที่มิจฉา ขมายมิจฉาสกสมบอลสันดาวเตียวดาชัมทำไมปีปอนรับรำใบสมเปรอองเมตตาเรายุติทัวจูนดาวไปเชียร์ปรัดขมายเด็กอ๋อหนึ่งเมตตาพระพรหมกาปีประเชียร์ปรัดขมายอัยบานฉลองพอดปีกรุ๊ปมหันตรายครบแบบอย่างหนึ่งครองสถานการณ์ดอกกุธนาสัตย์ไงนี่สมบอมปอนขมายเมตตากรมเชื้อตอนระบายระบกขณะปะประชิดจุนแต่จังเรศาอำนาจพระรักกาในกรรมเกียรติต่อตัวมุกติดอ๋อสอ สมองปอนขมายรวมคณีเงือบโชลางนำไปกาปีจิตสักขมายยืงอาจบานรุกต่อตัวมุกตีดสมออกกุล เป็นจำไม่แบบเป็นจำไม่ผิดพลาดยังกล่าวล้างยังเคยหัวจับมันได้เมียนคือยังดังดังออกเนื้อตามันได้เมียนซอก เติบแต่เมียนในขนมปฏิกรรมปีฮายในขนมสมัยได้โจบ้าขนมสมัยสมัยสมัยได้ไอ้ก็เมียนโกนก่อนนั่งเมียนกรมพลไอ้ตึกวิสาลไอ้วิสาลไอ้นู้นนะกรมพลนั่งเมียนนะโกนเมียนนะใครจะเพื่อเอาหน่อยดาวจนไกลก่อในตามจนบอดจีบใจคือคาง ขาดกำปองทมมาตามจำดังปรมิ้นคือขาดกำปองทมมาเพิ่มหน่อยดอกไปแซ่ดซาล
sẽ mập ta dây chắc chắc. Bùm rong tục rứ tươn quạt ở chập. Tư môn tư gồm nâu. Bà, anh ấy xong bà phải tốt lắm. Âm nói nó cứ cái đà mà chung bà. Thôi cái đà mà chung nó khi mơ đất khơi như riêng ở đâu. Mình mên chỉ cái đà mà chung rồi bọc bà phải đi khám ai dương tế. Nhưng mơ đất khơi như rụp hiếp. Cái đà mà chung liệt thiệp đôi chỉ chân tích dùn tích. Bà, mình đôi chỉ cái đà mà chung khám ai dương bị đông bà đàn mà tế. Họ tế, họ đôi tế. Hãy miên tầng chạy tiên thu tiết. Tại trong có chưa có đấy hay có mình toàn cục con nhóm sửa đáy nè bà sân là bà quạt chạy sang thêm tiết mà sang rưu bệnh cát ấy to là tiết rưu ổ ấy thêm tiết đó là những bạn cục con tại quạt chạy bà là tầm nào mà chú hay được tiền thuốc nè hai đồ chí nè khi nhóm mơ tơ khơi sập hiếp nơi khăn nông bà tích Campuchia dương tưởng môn miền sầm đạch ấy hay con sầm đạch ấy nâng còn vừa là biệt nâng hạ đôi chia bập nô và hạ đôi chia bập nô và anh ấy cứ chia bập nô tại bà sân nam bà quạt thường chẳng lõ từ tam bộ bay ni phải có khi mình thay đấy bằng quạt thà nhưng bà cha nam mới ta bà sân nam bà kỳ thường chẳng vô từ ao và bọc quạt nè hay ao khuôn quạt hay ta quạt sầm bãi chết quạt miền nam nhà mày đá nhưng chúng ta dương tầng ác nhiên dương sử đạp tới đó là lấy nhóm khơi nơi khổng sử dụng Facebook hay trên sắp có quạt chuối bọ sài bì bà nhà hà cắt đồ đò dây ta chắc chắn chẳng đấy đó là lấy nhóm xông ở lúc lúc sài bà nhà mất sử đạp lúc trên sắp miền bà xa bà xa trên khổng bà xông ở lúc sử đạp tầng ác nhiên rồi quạt miền bà xa thà bà xa nà bà xâm đạch ai còn slap cái do một toàn slap cái do anh đang tự ỏi ta do cả đô nâng tới ta sẽ bài chặt thực tế hay thành đạch để làm hạt sáp là cái nồng ven là cái nồng ấy nâng thông là bòn ven nữa nè sỏi sọc tại bài co bài thành đạch ỏi tiệp nâng ta bật cái do ở đây cái đam mà chú từ thoái ta dương châu từ bàn đấy อาชีพสุดดับสมัยรบหลวงแจมซอกหายจิตประโรคเชียงเขี้ยมมาปีพุกวัดประกันเย็นนะนะผมเชิญสุดดับไปต่อเติมว่าสักเวียกระดอยสั่งเดียกระดอยสั่งยี่ปนกระดอยสั่งอเมริกันกระดอยกี่มันได้โยกระดามมาช่วยมาเทิมนาวิเคราะห์เต้ตาสบายเจ็ดเต้บาสันจีสันได้แต่จูฮอนไซน์เปิลกวัดมลึกควบสำนักกวัดหรือก็มีนปิธีนามุ้ยเสียสักกี่ครั้งสำนัก ชาวบ้านเป็นเจ็ดสำนักสำนักนะอะไรชาวบ้านบ้านรกเธอแต่งยุ่งมวยดอลล์อ๋อให้บ้านจำนายเปิลออฟฟิศนั่งเพื่อกระดามมาชุกอะไรเนี่ยโยมมาควายสำนักสู้ท่าสำนักคนแทนก็สบายเจ็ดเลยเปิลเนี่ยก็อายุปันนั่งเนี่ยสำนักคนแทนก็อายุปันนั่งยิงโยกระดามมาชุกมาเธอจะโดนไอ้ก้อนเนี่ยแต่ก็สบายเจ็ดเลยประตูมาเทียบเปรียมหักซัดใจหักมันนี่ แต่เนี่ยสลบใบบุญแสมภูมิเนี่ยคำฝังเธอกระดานมาชูมวยยศถวายดวงถ้าเปรียกกะระนาจะเอามาจากชีวิตสมกรเลือดบงตูเปรียกบังคมจิตเงี่ยมจิตกองชายระบบอังในนองบริเจนาจะกัมพูชีสมถวายกระดานมาชูปีมวยสมัยสมได้สมเมตตาเชิดมวยเชิดสมบัติสมบัติแสมหักซัดเป็นปองเมียนเจ๊เจ๊เจ๊สาวสมบัติกดเป็นพวกกระดานในกระดานสำคัญมนุษย์ ผมมวยจนรอบภูมิน้อมเคลโรกระดานังบ้านอะไรน้อมเคลเธอกระดานมาชูมวยยศไฟตะโกนาสัวทากรุงสมพลเอาโยโจตะไฟตะโกนาเด้บ่มีนตะเจริญรอบเมินเนี่ยเธอกระดานมาชูยศไฟตะโกนาตาซ้อมเด้กีธาอับซ้อมเด้ปุ๊บปุ๊บประมาณเปรียเจษดาให้เจ้าโกนอ่ะเนี่ยมีนโกนอ่ะกับฮับปัดได้โกนอ่ะใส่ไทยโกนอ่ะรับมันไตรโกนอ่ะใส่หน้าบ้างได้ กรมพุนตัวบอกวิโยกระดามมาชูแต่ใจเออเนี่ยกรอตาเวซ้อมเด้ไม่ก็เวียนเหมือนใจเอาไม้เวียฟองเต้ไม่ก็เหมือนใจเอาเวียฟองเต้ไม่ก็เหมือนใจเอาเงียบสันดานเวียสันเต้ได้เลยเพื่อกระดามมาชูเอาละอ้อใจเอามวยมวยเหมือนเนี่ยเจียนุสามรีบผมมุนหนึ่งงอเต้บานคืนฉันเนี่ยโกนึงเอากระดามมาชูเติมเต้เฟื่องฟองบ้าลูกเนี่ยโยเด้ไม่ก็มันเฟื่องฟองอารืองกระดามมาชูนั่งบ้าเปล่า ตัวใบเตียนนั่งตัวใบกาเฟอร์เตียนกาเฟอร์กระโดดกาเฟอร์เหมาเนี่ยเราชอบจะจัดกระดอยเวซ้ายมองขนมเสะอะซ้ำ
บาดเป็นการมองต้องสะแตะร้องเกมเหมือนเพลินจังเจหรืออัดเข้าสปีนี่ก็ได้สักทีอัดเธอได้โดยเจ็บดับดาซ่านะเอาตีฮอทำเหมือนนึกมนุษย์วะมนุษย์ขมายเยอะเนี่ยการปลดศาสนาเป็นจับจริยจับปีห้าสับผมเปิลห้าสับผมใบเต๋อจูนการเรียงจริยหรือเมียนจึงชื่อการไอ้โกนจ้าตายตายในมนต์แปลกฟังอังเจอโลกอาจารย์มาเรียบจำปิดที่จำรันแต่ชนอเมยุนนนาก็เกิดดังท่าปิดที่จำรันชนอเมยุนั่งเหมือนแมนเฟอร์เอาต่ออายุบานเดปัญไตกิจจังเอาบกโกลแต่จักเจริญหรือเมียนจึงนั่งเมียนสเตอรัมนึกขึ้นจิระพลาคลาดโลโรบานแต่ชั่งน้ำติดชั่งน้ำแทนเทียบลอยฟ้าสเตอรัมวิลออไอ้เจ้าทำเหมือนเชื่อมติดยกระดามาช่วยมาเอาเนี่ยเวียบักตะเจ็ดเติมเติมให้บักตะเจ็ดเติมมาเติมงบชั่งน้ำขาวเนี่ยไปงบฉับใบคายก็เมียนได้ติดเพิ่มเหมือนนึกเวียบักตะเจ็ดบอกคนตั้งใจเหมือนนึกว่าส่งใบตะการจมือมาฮารีหรือการจมือไอ้มวยแต่เติมหนึ่งสลับบ้านมนุษย์นั่งเมียนจัดสบายโรคบางที่ใบคายแทนเดียดบอกคนชื่อเด้ให้เจ้าบ้านมนุษย์นั่งเมียนจะได้อารมณ์บัดสปูนถ้าครูนั่งกิโยกระดานมาชุบมาเอาหงอบชาไปเนี่ยคือห้าปานที่ปีนี้ทำไมหนุ่มปวดจัดนะการงานไม่เอาจากตุ้มหรือก่อเมียนจากประเทศจามเมียนถึงมือชื่อชาไอ้เกณฑ์ในมณฑลซ่องไอ้เจริญลูกวัชชาดำไว้เพื่อบอลมุ้ยได้เกี่ยหายท้าบอลจำร้านเปรียชนเมียส้มใบจะเกิดดังท้าอัดต่ออายุบ้านกระดอยก็เกิดเพื่อดำไว้เลือกจัดจัดให้เจ้าให้บัดได้บางทำไมสมัยได้โจหุ่นไซนี้การวัดปะทอทำไมรอสลางมุ้ยเพื่ออำนาจกระดามาชูน่ะไม่กดเพื่อแล้วยังจะรับต้องเอาคนนี้ยังหนึ่งเพื่อกระดามาชูสำหรับเอาโยนแฟนเต้เปรียบบ้านหนึ่งกูนประกูนใส่กับพวงเรียบกาให้ยื่นตื่นมังกรกานั่งกีสเปียสตึมนะกีสเปียสตึมมังกรกานั่งกีพวงสเปียสตึมมายื่นโจตันได้ยื่นท่าสมศักดิ์สุดใดจะได้แมงกอลเรากูสลามไม่เพียเย็ดไม่นะสมออกออซาโต้จมพวกการเรียบอัตเตอร์เตียนนี่สมออยไอ้หนึ่งปีเนี้ยงอปสมออยเมียนการชื่อจับอัปปมาถ้ายื่นแต่จองใบติดดมมายื่นใหญ่จังอ่ะบ่มน้องละอ้อนะคือยื่นบวงสรวงแผลอาปีเนี้ยได้เหตุการณ์นั่งถึงพวกแผลดมนั่งยื่นแต่จองใบเว้ยอย่างเอายื่นออกออซาโต้ให้แผลเนี้ยสมบอลสั้นเป็นงอปแต่สมออยชื่อสมัยชื่อจับตัวทหารเนี่ยสเปียจำปีเนี่ยได้กบนใส่หนึ่งปอสเปียจำนี่เป็นสบายเจ๊เวียไวบักทำไมเงี้ยไรไรสิปวดเวียนปวดจำเวียกบพงแต่จำยกนั่งเวียซ้อมถึงได้อาเรื่องเวียงอปไอมันไอกบเสียบเนี่ยอาณาได้แต่เอาโฟกีถักซ้อมเอาสันได้ได้โจหุ่นสายงอปสมัยเมียนการชื่อจับหรือก็ซ้อมเอาเจ็บวงได้จักจะเรียนนั่งเป็นงอปเต้ากับเอาชื่อคลางตีอันนั้นได้ที่เอาโฟเจียงจังจังการได้ยื่นเต้นยื่นนั่งเวียบักสะเจร้อมบอมบกลให้จบมาโยกระดามาชูจะเอาจากประเทศชาติได้เห็นนักใครกรองตามภูมิฐานเนี่ยตากรสบายจัดเด้ลุยซัวกรดเมื่อกรดเฮียนตอบโต้ไอ้ที่ตากรสบายจัดเด้ตาเมียนจากประเทศชาติประมาณเนี่ยได้แต่ตัวกระโดกระดามาชูปีเนี้ยอำนาจเตียนนั่งมีประมาณเท่าไรได้สบายจัดหนึ่งประตูมาจังช่วยลอยช่วยกะกอดเปลกอดสลับคลายกอดอับเมียนกระดามาชุดได้มากองบาดอักเข้ามวยบาดอักเข้ามวยปราชญ์เนี่ยกรมบุญยิงย้อมจ่อชอเจียวโชยโยกอคอโกคงโง่ลูกตาลูกยีชัวตาไอยีอูตาจันยีไก่ไม่ยังจำนวนมารวยเนี่ยนักนองภูมินี่กรมบุญยิงย้อมเมียนใบลามวยตุกบะลูกตาลูกยีนั่งอันนี้จะจำเต้ายืนขย่มหนังเจงเรื่องกระดานมาชูเรื่องบอลซอบไอเจียตึกพระประมาณเมินเรียลจังได้อันนั่งสตาร์ทบ้านนะให้เอาประกันตายก็เป็นในตะโคขบาวเนี่ยเด็กเกิดเนี่ยเด็กหมดเลือกอาหารนั่งโคขบาวเนี่ยนั่งเบียร์กายประกังวัดประทัดสัญญาในครองโคขบาวกาเปรียบเทียบในเต้เหมือนดูเจก้มมาอุดอ้างนะครูนไอ้เมียนไม้เมียนเอือเพื่อจัดได้อ้อยไม้เอือเอาโดนตาให้อากาเอากระดาษมาชูนั่งเวียอ้อมเมียนเขาไอเจนะก้มยกอาระเบียบกุมแพริสติงระเบียบเพื่อกุมแพริสันนั่งจังก้มเอาช่วยการเปรียบเทียบจังเวียอ้อมเต๋อเนเต้อามุ้ยยืดจิตโกนใช้ยืดตุกดักในเอือยืง
นะบ้ามันชื่อที่บองพ่อนบังเยอะจ๋าเนี่ยเนี่ยตกเนี่ยพุ่มนอนไม่หอบปอนหอบเมินเนี่ยทวยงัดล้างสำนักได้โจคนแซนถ้าได้เสร็จได้สลังได้โจคนแซนคือเชื่อมันเลือดได้สลังในแดนจังยืนจะออกเคลียร์นั่งนอนเคลียร์แต่กอดหม้อในใครโปรซัดหม้อแก้วถ้ายืนคอมดักจิ้งจุนหม้อนั่งหมดฟื้นใจได้มวยสำเร็จดักสังคนแซนแต่รวบสู้คนแซนเมื่อก็สบายใจเต้โอ้ยอานานอนเธอนั่งไงมันเต็มแต่กุกปรีซออันนี้เลยนะปะหายจะเอาตัวเปอร์ซีพองนะประเทศมาเยื่ออารมณ์มาเลียกบไกลเราอ้อมีนแต่ซ้อมแต่เรียเตนะมีนแต่ซ้อมแต่เรียเตให้สับไงสมไปแต่บอลข้าวโดยคนไทยไหนเอาเมียนจอบไทยจันเด็กจ้าโอ้ยประกันประกันเปลี่ยแปะมีนอาปานขมายพองมีนอาจูดกระบาลพองยูยูเตอร์ลอบไอเชียเมียนสควอลไอเตบนขมอยปีดามขมีอาณาจิตใจโดยจันยังเตะตัวใบกิจโกนใจจันร้อยสิบจำบัดใจเตะสอกไงขมอยเตียงเสียกระดาลในขนมตีกระดองขนมปิงถือโยอดเตะจันโยมาดักส่งไปแต่ขมอยกลายมันไล่มันดังเชี่ยเนี่ยน่าจะกิดขากลายมันไล่นึกว่าจิตจันเนาะเราหุ่นน้อยโยอดเตะดักซอบกอดไอ้นึงประกันประกันจำอัดเนี่ยเตะกลายมันไล่กอดขมายบ้ามันเชื่อเตะแต่สู้กอดเตะกอดมันจังเอาสกชันเตะดอกบอกกอดไอ้กอดสลับเตะกิดดักอัดเตะจันเด้คนสายเอาคนสายกอดขมายไม่คนสายกอดขมายบ้าขมายยืมไปรับอัดเชียโจจันน่ะถึงอ้อโจยวนน่ะถึงอ้อจังเตะใส่หนุ่มจังไปเทอร์มินดอกเด้ไม่ก็มันไปสกอตลงตรงช้างตลงตรงช้างหายมองสายหรือก็หายจันแต่ดอกเตะมักบันขมายกาจือลอบไอซีมักบันขมายเมียนปังฮะมองปีไอมองปีขมายบัดบองปุ่ยนี้ขมายบัดบองกาเจ็บดังในวัดทอสังคมขมายวัดทอหนึ่งสังคมทอนะยูยูตลอบไอซีกับเคลียอนาคตจันได้เปิดขายโจชนามจันมาดองกรงพนมปิงโรบบอสีช่างเหมือนบานอัดเมียนกินลุ่มพออนาคตจันได้อ่ะออกเจ็ดชั้นมามัดซอกเกิดชั้นได้นะประตูออกมาที่ไซน์ประภูมิยวนอาดักตองกายมวยเมียนหูกระบาดปวดกระเป๋าไงเมียนปกหม่อนจริงอะไรในที่กรองพนมปิ้งในตามบรรดาที่จมจนแค่ซัดแต่ประเพณีนั่งอันนั้นยวนนะอันนั้นประภูมิยวนนะบองปอนในสอบเสียมนะไปจี้จนเสียมจับสบายเพริ่ยเกิดชั้นคนตายเตะซีมนะก็มีนโรก็มีนเรียนเทวดามีนแวงมีนประสาทเทวดาได้พวกซีมได้ชักสบายเพริ่ยจีจันนั่นนะเตะเกินมีนเรียนเทวดาจำนายขมายเนี่ยชักสบายสบเพริ่ยจีขมายเสียแต่มีนเท้ากองยุนเสียแม้จะมีนประภูมิยุนหนึ่งใดเตะมวยมวยมีนอักประภูมิยุนมวยบ่าในเรื่องนี้ยมกบาลจะมาเรียบบองโอนขนมชุบมาดองรวยตาหายมาดองจะปีดองรวยตาหายน่าจะรักใครมันโซนได้โจชนะจังดวนนั่นคือยมบาลจะมาเรียบบองโอนรวยตาหายอะไรลูกเจมส์จ๊อกก่อนผมพลื้นอะไรนึงดาวบองโอนไปเจ็บปวดขมายืนได้คือถ้าขมายืนเป็นล็อกอักเสียงจังนะแต่ในมวยสับตะตังสอดจันนะเมียนหึงจันเมียนกล่องมาเมียนไอกรุบแบบกับแบบยางต่างๆจังขมายังเป็นลอบอักเสียมาสมบัญจบตรมปันดังเจ้าของอ้อยเบกมาสมออกคุณสมบูรณ์เลยบ้างทีฟลายบรรดอบรรดอมาติดนี้สมาชิกโรนเนียงสำหรับในตีเสพเฮคไม้เรื่ององค์การชินโนนานิปนดาวในสตรีกิมที่อุยฮายิเตียงหนึ่งอ่านจุนสดับในโลกสารสวัสดิ์สมาชิกสดับได้ไม่ตรีเพียบัด
บาดเจ็บสู้อลุนเนียงเมนสตาบิชุกไม้ปีโพโลจิตีกรุบกรอบอ่านไงนี้จุกเนียขนมเนียตีอ่านสุเพลมาเรื่ององค์การเจนนาระบาดเจียงเหมือนต่อบ่ากาปิไงจันเขียมอ่านดอกไงจีเตียงอ่านกระสายรุ้ยกัดองกุยสินจุบสินจึงนึกเคยลังวิ่งเนาเปียปิจระบาดโลกกึมงวนตราย ดับอันกู้ดาวบัญเจ้าท่าใจจุ่มเนี่ยไงที่ดับรำปีเมษาชั้นเจ็ดสับรำคือเจ็ดใจจุ่มเนี่ยระบอบอดิตขมายเยี่ยมิงปัจจุบันลุยปลายยีฮาวขมายกระห้องมันเม่นใจจุ่มเนี่ยระบอบปะขมายกระห้องเคียวสมพรนุตีไอเหล่านี้กระซ้ายางยังเจียพอสตางยางเจียสไดดับบัญเจ้าโนเปียปิดระบอบเรียมชบองมันอันนี้ มาให้ต่อตอนนี้คือเจียเวบันต่อนับเป็นนู่สะใบยวนฮานอยเงี้ยงวันติงได้โจมกันโกนขต้มระบอบเยี่ยงอย่างเลื่อนแต่งตึกมุกยุ่ยยิ้มติงฮอดกระสายขมายมวยฉบับมาเยี่ยงกระสายนู่เมียนชมวท้ากัมพูชี กษัตริย์นี้บานอ้างบัญเจ้าปรับถากองกำลังประดับอาวุธปาเดวัดไอกระพริบระบอบกัมพูชีดาลโฮจิมิงบัญเชียเซิงงกมิงบังการในทางไอตีดับประมุนคายมิโทนาชนะมาปันประมุนร้อยห้าสมุยนุขนมเปิลบันลำเทอร์เจคมายกระห้องดับใบบันลำเวกมติคมายหล่นนอลปีชนะมจัดซับดาวจัดสับปรำบานกายปลายชมว่าเทอร์เจกองกำลังประดับอาวุธสไนหาจิตกัมพูชี นักนโยบายองค์การอนามึกกองกำลังนี้เองก็ปลายชมว่าตัวเชื้อปะขมายกระห้องนิรเดย์ปัจจุบันนี้ปะขมายกระห้องนิรเดย์ก็ปลายชมว่าตัวเชื้อกองกำลังประดับอาวุธประเจี๊ยนปะเดวัดกัมพูชีปีปะประเจี๊ยนปะเดวัดกัมพูชีเดลโฮจิมิงเป็นเชื้อเอซึ่งงกมิงบังการ์ดกาปิดไงที่มาเผยพรมใบแคมิโทนาชนำฮามุยนุขนมระบอบองค์การอนามึก จนลอจัดสปรัมดาวจัดสปรัมบุญองค์การบัญชัดตั้งสมาชิกปะนี่เอาเฟอร์เจียประเทศสหกเจียคณะดับบันหนึ่งเจียดับนางเรียปัจจุบันนี้ปันปลายชั่วเมาเจียปะประเจี๊ยนปะเดวัดกัมพูชีดาวยุนฮานอยจัดแต่งตั้งเฮงสมรินเจียอาเกะเลขาธิการคณะกรรมธิการมาชุมปะ ริฮายยอนฮานอยบันชัดแต่งตั้งเจียซิมไซพูทองฮุนเซนเจียซดเจียดามเอาเต้าเจียสมาชิกในการยาไลน์โยบายระบอบมาชุมป่านี้ใบกษัตริย์นี้เฮียนอวดบัญชัยอาจกบังนกันดาวิลธาเวียดนามบานประกิสมาจมวยกัมพูชีเปียกัมพูชีขนมตีนี้คือเวียจังสมดาวตะเลือกไม้เยี่ยมิง ยังประแต่ประดัญญาทาเรซาบมปอนจำนองมิตรเพียบดาโฮจิมิงบานดำโจรยปูนขนองทนาสังคมนิยมปีมวยไทยเติมมวยไทยกันแต่ซาสเอ็ดลูมูดคลายตัวเชียกำลังดอมมาแฮเมียคลายเติมเชียกำลังดออมตะจำนองตุ่มเนี่ยตุ่มนองประโยชน์ปีเซโปปิงตะดาวอิสมาร์ไดอันตรายเจียอะทนดอทไลทลา อาจดันดามบานใจจุ่มเนี่ยจะสถาโปนชนะมาปันประมุนร้อยเจ็ดสิบปั๊มยังอายรุ่นจานขมังอ่อยถอยเคราวอีเจียจุ่มเฮียนจุ่มเฮียนยังอายดูลมลมขมังมือพนัยรู้เชียนหลังดันดามหยกใจจุ่มเนี่ยบานเชียบันตอบันตอบอย่างทอมเทงเอาเตี้ยห่อโดยเจียยังกับติดขมายหล่นหนอยังตัวใจจุ่มเนี่ยหนอทางไงที่ดับปรมปีเมษามาปันประมุนร้อยเจ็ดสิบปั๊มนี่คือเจียจุ่มเฮียนตีมวย ยังกำติดขมายเคียวสมพรยังตัวใจจำเนี่ยหน้าทางไงที่ปรมปีแม่กระร้ามาปันประบุนร้อยเจ็ดสิบประบุนนี่คือเจียจุ่มเฮียนตีปีละสกเรย์อวดอรบอยวนฮานอยนี่เจียสะใส่บรรเจ้าไทยยูนิไอเฮ้ยเจียองกาอนามึกจำนายไออายองรบเวียโดยเจียเฮงซัมรินเจียซิมไซพูทองเจียสดฮุนไซน์เจียดามเจียเคียตะก่อเลยเรียกขมายสโลตรังอย่างปิดประกอบ กษัตริย์ยางยังยังเอายืนเคืองเตียถาขนองระบอบองค์การอนามึกยวนฮานอยอปธรรมอดิตขมายเยี่ยมิงเอาตั้งมูลฐานเปียเป็นเปรย์ในประเทศขมายแถมจังเมียนโบโดยอย่างกล้าเมื่อแนกกำโตรเชียดโอกาสดลอนี้
ปราวิหารขมายกระห้องรุ่ยโจลหมกจับจองเรียขมายสโลตรังนำยกตัวสำนับเรือเรือไงบุญกระแสนี้บ้านเป็นเจ้าท่าปะประเจียจนปะเดวัดขมายปะจุบันปลายชั่วเจียปะประเจียจนปะเดวัดกัมพูเจียเฮงสำเร็จเราฉลองกัดน้ำหนักกาลปีน้ำหนักกาล ปฏิวัติประเจติปไตยในต้นแบบทำไมปัจจุบันนี้เฮาท้าปฏิวัติประเจียชีตประเจติปไตยประเจียชนนึ่งดำนาการปฏิวัติสังคมนิยมเพื่อแก้เจดมบงเตรากำติกประชังจะกระปดนึ่งสะกระเด็บภูมิละเวียงวันติงแต่งแต่นำบทโดยหมอกสมเรียนเพศสากไม้ปีจีเตียงบทโดยมเนะมเนะเป็นโกนสเพลเรียนครูนไอ้เวกบาลจับตามครุ่น โดยตาอ้างบานอ้างแมนไงมวยเมื่อวันติงบรรดาบดโดยมเนชมัวตือายุประหารมาไพ่ประมวยชนำมาเลี้ยยีเตียงนำใบตะกันสกหานน้อยหนอไงไอยีเตียงสัวทาหากยังโดยไม่ได้บรรจิตื้ออาจเตาหานน้อยวิ่งบานยวนุชลายเป็นยอลปีละคันพรำชนำดับชนำหรืออรหดมวยชีวิตระวาบดโดยดาเต้ากันวินัยโดยดาตาอ้างบานบรรจิตพระรุ่ยมาเฮย เวียกรุบวินัยบันตรำเต่าโดยชนะเวียเมียนฉบับเวลตรลับตัวสกเววิ่งขนองเรียเปิลพรำชนำคือนาวไทยสายนี่จำนายไอซะใบเยี่ยกงเหวียงวันติงเวียบันปรับเยี่ยเตียงท่าเวียกาดนกไข่ดานางยวนฮานอยเป็นจูนเวียหมอกันสกหมายกาปีไข่มีน้ามาปันประบุนร้อยเจ็ดสิบปีเจมวยหนึ่งปัวยวนขณีเวียจิจารันปันเนี่ยชนะมาปันประบุนร้อยเจ็ดสิบปีปี ยนติงทะเลวินัยพรำชนำโดยชนะเวียเต้านสกไม้พรำชนำต่อตัวเตี้ยโรดโดยชนะมาปันประบุนร้อยแปดสิบปีละนกไข่มีโทนาชนะมาปันประบุนร้อยเจ็ดสิบประบุนเนื้อในโยกทานสกคาปิบาลคาดบัดดมบ้องเกมิ้นบัดประกาศสายโรนิเซตภายในเปิดดับใบเป็นจูนต่อบรรทออีกเจียเนื้อสหภาพโซเวียตเยี่ยงก่อนนำราดาโกนสไลติปีระบกวัดเต้าตีนุดับใบซ้อมจอชมัว โลกไทยเกาหลีได้เจเนตตัวคอเต้าบางเสพปรับกระถาสมิงกุมจอชมอยซะประโกนอดิตเนรัตกาแต่บางจอชมอปีมุนมุนเมาส์มันเทาบัดครูนระหดเกปุ่มดังเจียยูเวจวนยูเวนรีต้องอนุเทาเกินน้ำโยกเต้านาเต้ใต้ดับใบกับอเมริกาสงสัยโลกเกาหลีก็ฮอดกระดาษมวยสันลักมาอ้อยเตียงโดยเกอไอได้สมนัวนเลกระดาษเมียนโดยต่อเต้าชมอปุ๊กสกกำเนิด ปีดามเถอยสับไงเนาไอนาไอเลาเถอยสลับหรือรัวชั่วมาดายสรกกำเนิดปีดามเถอยสับไงเนาไอนาไอเลาเถอยสลับหรือรัวเมียนเมียมีบองโอนเนาบอร์เตฮุเตบะเมียนแต่ชั่วไอเนาประเทนาเนาสกไม้เถอยสับไงเถอยเมียนเม็ดแพะริสเกลเนาบอร์เตฮุเตบะเมียน ตาชมอเอ๋เนื้อประเทนาเนื้อสกไม้ถั่วเอ๋สับไงถั่วเอ๋เนื้อบรรทัดขังกล้ามเกบอ๋อเมียนอาซอมวยจั่วเสถ่าบัดไล่ปรับเหมือนบานพรำเต้าไปขจนเต้าตัวโคเต้าเปิลขลุ่นยีเตียงบานอ่านเป็นนิดสำนวนดาวจำลายนี่รวยก่อนนำโกนไส้มาขตมวิ่งในจงคายมีถนายีเตียงบานจวบยืตรีวิเชกาโกนเพราะที่พรำรัวกอดวิ่ง ครูซาดาวคำสอนนี่บานจวบจุ่มมาได้หนึ่งโกนใบเนี่ยเติมเมียนปนลือสบายรีเร่บันเตยแต่การรีเร่ขนมเจ็ดนี้เป็นบานทัดเนยูปนมานเต้เพราะเราเปิลนุเมียนบัญชีมุ้ยปีองกาเลอไอบัญชูนวิชิกาตัดเทอร์สายรวมเราโรคองกอมาโฮบนำยกเต้าบริโภคคนไอเราได้โดยจึงปีติกรงบัดดมบองเต้าคุ้มตะเมินจำง่ายสายสักกิโลเมตรประเจี๊ยนควายถึงอ้อสังคม โดยเคยปัญหาดอดได้เราดูเชียปัญหาสมัยองกาเมียนกาทุนตรันก็บบูลเคลียจากเจ้าตึกใดกัมพูเชียเจโฮไฮจำนายวิชิกาโดยกรุปตามบันดำอบปุกอ่อยนรงจำดำนังปีบองบองใบเนตีสก็สมะจัดเจงเตอร์ปรีกัมเพื่อสายรวมนี่เราเปิลมุยสับตะเมียนเจ้ามือกรมโจลหมอกวัดจับจองรุ่ยพลันโยโกอรุลิง วิชาการก็เตาโอระเตจุมนุโกเวลตรลับหมอกกันบัดดมบองวิ่งรองจำตัวตัวบัญชีเจ็ดใหม่ชาวพลันจะเลิกทีปีครั้งแค่กากระดาษมาปันประบุนรอยจัดสับประบุนเอาไข่บัดดมบองเมกาดอบัดแต่หายดออจ้า
คือกาเจ้าพลอนกับสำรับอย่างสาห้าวนกรุปที่กันไหลนัดแค่ที่ดับประมุ่ยขากากระดามาปันประบุนโดยจัดสับประมุ่นเมาประหารประมุ่ยละเงียกเมียนเจ้าไม่กล่อมดอนเหลือกลายเมาเติบดังถากล่อมนี้จะดิดขมายกระห้อมนี่ระดัยการอาวุธกรุปใดบรรดาคเนียโจรหมกันโกนขตมระบอยเตียงเวียสไรสำรับปีจงง่ายถ่าแน่เนี่ยมาจากต้มเมียนเคยเจ้าใบเนี่ยดากัดตินิเต เป็นลูกยีเตียงหนึ่งโกนใบเนี้ยเอากระบาลเมือจุ่มวิ่งโตมได้เมียนจุนเจียงสระลาเทงุรุ่ยเกิดชลายได้กลัวซ้ำหนึ่งยางสมอตรังท่าเหมือนเคยเต้ขมวยขมวยเอ้ยบ่าเมียนเมนปู่อมมุกตายหนึ่งเคยเจียเหมือนข้านโปรวิลสระลาเทงสับตาอาเจ้ามันเนี้ยมันจะกรับกำเพลิงพจงดำรังหมอกวิชกาพร้อมจังกำยายท่าโตมนี่แหละเจ้าโตมนี่แหละเจ้า มันจะมาเวียกระโจนมาจับชายเชยโกนขตมตามอำเภอเจ็ดปัญญาเปลี่ยนจำยุบงงงึดหมักดอลดำใบเถื่อเตือนกรรมเรื่องมาจากขตมตั้งใบเนี่ยนี่เวียปลาใบกอลเจ้าท่าจีเจ้ารวยบรรดาเตียงจำนองเจงเต้ระดาเคยในชนอกกระสมองวอเจ้าเต้าจีมวยโอนจำนายยีเตียงวงเวงซุ่งหายดูสันหลับบัดสมาร์ดได้ได้เพย์ตะสลัดหนึ่งอำเภอไพรใส่นี่กุนไทรเปิลเนาจีมวยมาได้เพย์คลังเป๊ก ยุบบรรดาดามดาเป็นดาลูกกดดังครวนลังวิ่งยุบงงึดนาตาหายปวดเจ้าวิลตรลับมาพรั่งยีเตียงวิ่งกดรถกิกตะปูนเอาจมกาโดงขางเชิงขตมได้โรคกัดเหม็นเขยเวียกับไซโลลาลางถาเขยเต้ซุ่มกระลุมและเจ้าไอเล้าเวรถเจ้าขตมกรมเจ้าตั้งนกกดถอยตัววิ่งรุ่ยชายจำนองเล่งวิชิกาไอเวลมากันโกนขตมพร้อมตั้งในยีตนพรอนสมโตถาปูเวียจับจระลำ จำนายยีเตียงก็รถตบดังกรมและซาซันแต่ซอกสัตว์เอาขนมวัดรุมดูลเมียนโบโดยหนึ่งโฉบเจียดขมายและเจียดดึกขมายกระห้องนี่ระได้ตั้งอ้อกรมนี้ถือซ่าองเกยจิตมวยเมาเติบเถื่อจะนำคเนียรถช่วยชวายหมอกันคนขตมระบายยีเตียงเวียโพได้สมได้ลงโลมท่าสมอมกับภัยบารมีปวกกรมขย่อมจัดการเยี่ยมระบาดกาเปียอมหายเรหายเวียก็ได้แจ้งตะวิ่งบัดอ้อ เคยอากับเกลียปูเวียดิชนะยีเตียงเขมียนตกจัดปูเวียตลอดแต่ซ้อเกิดคำกิดรีโรกันหลายนำใบกิจปูนปีปูนึงสักได้ควาควายกันแต่ไทม์ตรวจลางตรวจลางได้มันดังจะกิจเต่าตีนานามุ้ยเพียงก็จับเละโจกจอมนามุ้ยวิชกาก็ใส่ทงโง่โดยเปรียบดอยจกพวกอย่างคลั่งนาฮ้ยตรำตามเหยาถากรรมตัวจ่อเมนกาสองไซระบอยยีเตียงเขมียนเข้าหายหนา เราเมาดับปีอัตรีดกรมเจ้าดอดได้กับหมอกดอลลมมเวียนเมียนขี้เนี่ยปรำปีเนี่ยกันสายบุญจงไว้เราได้รู้จิตใจกรมเจ้าจับจองอังกฤษนังวิชิกาหายโยกระมานหยัดมัดเนี่ยตั้งปีอาเจ้าจะดึกขมายกระห้องนี้ระดับจับยีเตียงจองโอ้นำโจลบังกวนเวียเถื่อบาปกับยายโรคเมียปิดตลอดแต่บานยีเตียงเอากันจับมวยตัวเวียดันเล่าของนู้นเมียนสายได้เมียตึกดับมวยดำลัง สายกอปลาตีนใบซ้ายจันเชียดมวยวงเมียนตะโบงปิกตุ่มหุ่มใบลี้จำนวนดอกใบกรอบหนึ่งจันเชียนมวยวงเมียนตะโบงบอไปลิ้นตุ่มหุ่มประมวยลี้จำนวนปรามกรอบปนังหายเวียเหมือนตอนปิงจัดเหนาหลายเต้เวียกุมเรียมสำรับโรคแทมตีดสับตะลือสำเร็จไซน์เหนาขนมจุ่มกาขางเชิงโตมท่าช่วยพองช่วยพองจอพร่อนหรือเดชนาอาเมจ่าดึกควายกรามนิรเดย์ก็เป็นเจาะครอบกำเพลิงนำรองบัดไตร บารอกยีเตียงดำใบหนึ่งบังสำรับบ่มบัดเผ่าต่างมุนนังปัวเวียเจงปิตินุตะวิ่งครับกำเพลิงกับตุ้งลางลันลุโสพังพัตตะเต้าจินเจียงมังกวนดาวซ่ามันดังจะหายไอ้บานเฉียมเมียนอักเนียเวียมันเนี่ยรุ่งจรานบัดตรายกำเพลิงผงเวียงเต่าคลุ้นยีเตียงตะวิ่งเรือหายปัวเวียก็รถระปัดระปายอ่อเต่ายีเตียงก็รถตะดังกระทรวงสันแต่ซอกดอดได้จะเลิกตีปีแตงจำนองเอาได้ เวียบันไดเปิลตุกไอเจ้ากิจรถตัวชายเซนสมัยแต่จำนองได้แต่เจ้าจองกัดก็ขมิ้นอนามุ้ยอาเปิลสไลเออร์พองนเปิลได้จุบจุมไมโกลังวิ่งเติบดังทานเปิลได้อาเจ้ามวยกรมกับปงแต่จับจองยีเตียงระดานังวิชิกาเมียนอาเจ้าเจ็ดเปิลมาเนี่ยจับโอโกนใส่เปิลบอกกัดอายุเติบแต่บานดับบุญชั้นน้ำยกตกกันจมกาโดงบ่มร้องรุมโลบเนียงโปรจิวิตเรือบ่มราปีกันดับได้อาเจ้าอับไรนุ เวียข้างคลางเป๊กกับเบากระบายได้มือกรับบ่มร้องสำรับเนียงเจ้าเวสนาลอนะกระบายได้เหมือนประตูเนียงก็ไสโรเกช่วยทัวไออาเจ้าตั้งนู้นรถพายเจงตัววิ่งเต่า
กูเอาอนาคตทำดาวเยี่ยงนะสูบดูจิตวิทย์คำและคำไทยระซาทรัพย์สมบัติสำคัญสำคัญระบอกกวดโดยจะมีปิกโฮลผ่ามวงสมบัติมวยอาหนึ่งรูปทอดกรุบทุนและทอดจะมวยประเดี๋ยวโกนโกนตั้งปีเขมรเขมรจะอนุสาวรีดะแซนมโนรุ่ม นักต้องระยะเปิดบุญชนำในระบบองค์การบ่ดำนางเวดดังถากัดและระบบอ่อนตรงนี้วิจวัตรเจียเมนตุกจิวิตอัยเต้แต่ตัวจะคำปรังและอย่างนากระด้อยตีบมพดก่อเจ้าเวจุมฤทธิ์ยกตลแต่บานเกิดการและระบบตรงนู้เมียนสเพียเวตเนียนะรัลระพฤกมาบุญพลือเรายกกันจอบทรัพย์นู้ตกกับขนงรนดาวมุ้ยขนงตรงจุกยกได้สังกะไซมุ้ยบันเตะโกรปิเลอ โดยหายกาบไอจูกนั่งสลักหรือใสเรียบิเลตีดยุบลางมองประบุนเติบแต่โยกหมอกตุกจับหนึ่งครวนขนมโตวิ่งเนื้อตามกำไนตอนนามอกนากัดวิลโจลไปรับโรยกิโลเมตรเราเละจับหนึ่งครวนจะหนึ่งกันลองพดบานบุญชนะมหาสับแต่เหล่านี้เรากรมเจ้าจีอายองยวนฮานอยโจลหมอกพลันจังเพนิสระโยกอ้อโรลิงบีครวนสมใบแต่จิวิตก็ซึ่งเหม็นกวงตัวเทียด มาได้หนึ่งโกนดังใบหนอซอลแต่เขาเอามวยบรรลัชจับหนึ่งครุ่นแต่ปนอยี่เตียงใส่ยมโง่ดำโอนทาชื่อจับหน้าชื่อจับหน้าจะเป็นชมอในเฮ้ยเมื่อไว้กูไอสไลส์รอนอติดไล่ตึกใดกัมพูชีเป็นนู่นระดานี่เย่หมอกกันมาได้ทามาเอ้ยประเทศขมายสับไงโดยเจือกับปาลมวยแต่บากบอได้สามมนุษย์ระดายกรันแต่พลาสมเลียบมเปะตามกาลเวเลียแต่ปนอหรือเฮ้ยเวียดนามคเนียบากบอต่อการตื้อดาวใต้ดอดได้ หรือหายเวนนำคเนียบากบอต่อการตื้อดาวใต้ดอดได้เนียงกับสมองวอมาได้ดำใบนำคเนียจะเจงปีศรกหมายยี่เตียงแกงมัดโรนี่เยธาเตอร์เตเหม็นกาดเพราะกูลบำนองสาวจีรบอกกัดเหม็นตันบานจับจงจับดามตามบำนองนั่นเลยมันยุบเป็นหมานสับแต่เมียนเป็นเชียร์ปีองการเลอหมอกเตี้ยบังเข้ามาวิชิกาเจงเฟอร์ปรีกรรมร่วมดำใบกับก็ได้พิจูหนึ่งจอบจำนวนโกกระใบเดือกขวา ที่บัมพ์พอดยีเตียงก็สำหรับบรรจุนราดายีเตียงนราดาใบเคลียร์โฮตตั้งบิเปิลนุ่มเมาหนึ่งวิชิกาบสองเพลงเพียครุ่นเต้าประเทศไทย